อีสานลำเพลินปี 2515 เพลงเที่ยวอำนาจเจริญนะคะ แล้วก็อีสานบ้านเฮาจักสามเพลงเนาะค่ะ มื้อนี้ก็ค่ะ ที่อยู่ไกล ถิ่นไทยอำนาจเจริญ เมืองเพชรลุ่มน้ำเขาเอิ้น เจริญทางวัฒนธรรม กสิกรรมรุ่งเรือง ของคนยิ่งเรืองไกล สาธุชนต่างมากราบไหว้ ขอพรใหญ่สมปรารถนา เหล่าเทพมิตรทั่วสารทิศเลื่อมใสศรัทธา ก็คิดตะกูดงดงามล้ำค่า ชาวประชาทั่วราชฝ่ายธรรม หัตถกรรมงานศิลป์ของศิลปินพื้นบ้านขับขาน เฮียยักษ์บูชาหนุมาน ขนาดเอาบานนานปี ขอแก่งมากมี เจดีย์หินงามน้ำใส ลวดลายผ้าไหม งดงามตระการตา ชมศิลปะวัฒนธรรมนานา ขอเชิญท่านมา ขอเชิญท่านมาเที่ยวอำนาจเจริญ โอ้น้อง ขอเรียนเชิญมากราบไหว้ พระมงคลดอกหิน แหล่งรุ่งเรืองเจ็ดลำน้ำ น้ำไหลผ่านอันศักดิ์สิทธิ์ ไหว้พระเหล่าเทพนิมิต เบิ่งเพิ่นจิตกองแก้วทอง แห่งอักขชาหนุมาน คำโบราณเพิ่นว่าเว้า ท่านเอ๋ย เมืองอำนาจเจริญเฮา นั้นมีดีขึ้นหลายด้าน เชิญทุกท่านมาเที่ยวเด้อ เชิญทุกท่านมาเที่ยวเด้อ เจ้าเอ๋ย เจ้าเอ๋ย พี่น้องครับ เห็นพี่น้องถือสาดมา ท่านผู้ เพลง 2515 อีสานลำเพลินเนาะค่ะ แต่ว่าปกติแล้วแม่นค่ะ ค่ะ เพลงอีสานลำเพลินปี 2515 นะคะ มื้อนี้ตามจริงแล้วแม่อังคณาก็บ่ค่อยสบายปานใดเนาะค่ะ แต่ว่าก็ต้องมาเนาะค่ะ เพราะว่าเป็นงานที่พี่น้องชาวจังหวัดอำนาจเจริญที่อังคณาฮักแพงนะคะ ถือว่าเป็นบุญเป็นกุศลได้เกิดมาเป็นคนชาวบ้านเนาะค่ะ ค่ะ ฟังค่ะ อีสานลำเพลินปี 2515 เดี๋ยวมันสิเอาพวงมาลัยมาให้นายด้วยค่ะ เอฟซีเขาเจ้า โอ้ โอ้ย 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 ละฟ้าเอ้ย ฟ้าสีแดง หอมดอกแคงามตังแดง ท่าน สส ก็มานั่งนำพี่นำน้องนะคะ เป็นขวัญใจของพี่น้องชาวจังหวัดอำนาจเจริญค่ะ ฟังค่ะ สายเมืองค่ะ ขอเสียงหน่อยค่ะ อำนาจเจริญค่ะ เตี้ยเลยค่ะ เตี้ยค่ะ ขอบคุณค่ะ ค่ะ ขอบคุณค่ะ สารวัตรเตี้ย น้องเตี้ยได้บ่น้อ ค่ะ ขอบคุณค่ะ ท่าน สส มาแล้วค่ะ อำนาจเจริญค่ะ ค่ะ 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 ขอบคุณหลายๆ ค่ะ ท่าน สส นะคะ ที่ละผ้าขาวม้า ผ้ากันใส่ผ้าขาวม้า เป็นว่าท่านสั่งเด้อค่ะ ผู้ลงทุน ผู้ลงทุน ลงทุนท่าน ค่ะ นุชบาทเนาะค่ะ เป็นคนให้ผ้าไป เป็นคณะไปออกแบบ แบบบ้านเฮานะคะ สินมีบ้านเฮาค่ะ อีสานบ้านเฮาค่ะ ท่านนายกก็มาอยู่เด้อ ท่านนายกค่ะ ค่ะ ขวัญใจค่ะ ท่านนายกค่ะ เอาเปิดค่ะ ขอบคุณค่ะ เด้อ มาช่วยกันก่ออำนาจเจริญเฮาเนาะ เฮา มาเด้อ มาช่วยกันก่ออำนาจเจริญเฮาเนาะ ชาวบ้านเฮาเนาะ พี่น้องของเฮา มาเด้อ มาช่วยกันก่ออำนาจเจริญเฮาเนาะ โคกสารชาวบ้านเฮาเนาะ ท่านผู้ว่าเฮาเนาะ ท่าน ส.ส.เฮาเนาะ ท่านนายกเฮาเนาะ พี่น้องของเฮา ขอบคุณค่ะ ม่วนบ่พี่น้อง หมอลำน้อย ลำใหม่ เดี๋ยวนี้เฒ่ามาแล้ว อายุก็หลายเติบแล้วเด้ แต่อยากมาอยู่บ้านมาทำคุณควรประโยชน์ให้พี่ให้น้องฮัก ไปไสก็คึดฮอด คึดฮอดบ้าน ฮักบ้านเจ้าของ แพงบ้านเจ้าของค่ะ ว่าแต่อยู่อำนาจเจริญบ้านโคกสารฮักเบิดค่ะ ท่านผู้ว่าก็เป็นเด่นเอิ้นเอื้อย อยู่ไสก็มีเอื้อย จะเป็นเพิ่นเป็นกันเองเนาะค่ะ ดีใจค่ะ ดีใจภูมิใจที่ได้เกิดมาเป็นคนบ้านโคกสาร อำเภอสิริมาศ บ้านสวยค่ะ ขอบคุณหลายๆ ครับ อายุไปเดาเอาเด้อซั้นเด้อพี่น้อง อายุบอกโลดค่ะ เดี๋ยวนี้แม่อัคนัง 69 ปีค่ะ ป๊าด พี่น้องเชื่ออยู่บ่ บ่โกงเด้ครับ ค่ะ บ่โกงค่ะ 69 ปีนี่แหละค่ะ 69 ปี พี่น้องเบิ่งติล่ะ ค่ะ แข็งแรงบ่ ค่ะ โอ้ย ตาย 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 บ่ธรรมดา ตัวนี้ 69 ว่าซั่น ค่ะ ผู้อยู่ทางข้างนี่ผู้ละ 20 กว่าเท่านั้นเนาะ มีแต่ผู้ อันผู้ใด